जवानी तरुप वाले अरे लगे माता दादा नाकुने सुडसी। హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమోలో చూసిన ఈ వీడియోని ఎలా క్రియేట్ చేయాలో చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే ఒక లైక్ చేయండి, కామెంట్ చేయండి, అలాగే వీలైతే ఇంకొకరికి షేర్ చేయండి. సో ప్లీజ్ సపోర్ట్ మీ ఫ్రెండ్స్. మీకోసం ఎన్నో వీడియోలు తీసుకొస్తాను, నాకు కొంచెం హెల్ప్ చేయండి ఫ్రెండ్స్. ఇప్పుడు వీడియోలోకి వెళ్ళిపోదాం. సో స్టార్ట్. బీట్ మార్క్ డౌన్లోడ్ చేసుకొని ఇంపోర్ట్ చేసుకోండి ఫ్రెండ్స్. చేసుకున్న తర్వాత ఓపెన్ చేస్తే ఇలా వస్తుంది. సో దీనికి ఫొటోస్ పెడదాం. ప్లస్ ఐకాన్ మీడియా ఫోటో తీసుకోండి. పిల్ కంపోజిషన్ ఏరియా జూమ్ చేసి కట్ చేయండి. 1 by 1 ఒకటి తర్వాత ఒకటి లాంగ్ ఫొటోస్ ఉంటాయి. వన్ బై వన్ లాస్ట్ వరకు. సో ఫ్రెండ్స్, ఇలా చివరి వరకు యాడ్ చేసుకున్నారు కదా. ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1 2 3 4 ఫొటోస్ ఉంటాయి. సో ఫస్ట్ ఫోటోని తర్వాత చూద్దాం. సెకండ్ ఫోటో నుంచి స్టార్టింగ్. సెకండ్ ఫోటో కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఫస్ట్ ఫోటో వదిలేసి సెకండ్ ఫోటో పేస్ట్. ఈ ఒకే ఫోటోకి ఎఫెక్ట్ యాడ్ చేయండి. సో బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు థర్డ్ ఫోటోకి కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే మూడవ ఫోటో. దీనికి కూడా ఇది ఒకటే ఫోటోకి యాడ్ చేయండి. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఫస్ట్ సెకండ్ థర్డ్ అయింది కదా. ఇప్పుడు ఫోర్త్ 4వ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి దీన్ని ఇక్కడ 4వ ఫోటో నుంచి 4 సెకండ్ 26 మిల్లీ సెకండ్ నుంచి పేస్ట్ చేయండి. 1 by 1 నేను చెప్తా అక్కడి దాకా 1 by 1 చేసుకుంటూ పోండి. ఇట్లా 1 by 1 చివరి దాకా ఉంటుంది ఫ్రెండ్స్. చివరి దాకా ఇట్లా చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఇక్కడ చూడండి ఫ్రెండ్స్, 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో కూడా యాడ్ చేయండి. ఈ ఒక్క ఫోటో వదిలేసి దీనికి యాడ్ చేయండి. ఈ ఒక్క ఫోటో వదిలేసి దీనికి యాడ్ చేసుకోండి. సో అర్థమైంది ఫ్రెండ్స్. ఇది ఒకటి దీనికి యాడ్ చేసి ఇది వదిలేయాలి, దీనికి యాడ్ చేసి దీన్ని వదిలేయాలి, దీనికి యాడ్ చేయాలి. మళ్ళీ కంటిన్యూగా యాడ్ చేస్తూ రావాలి. సో మళ్ళీ బ్యాక్ వచ్చి ఇప్పుడు ఫస్ట్ ఫోటో ఒకటే ఉన్నది కదా, ఈ ఫోటోని కాపీ చేద్దాం. కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఫస్ట్ ఫోటో దీనికి పేస్ట్. మళ్ళీ లాస్ట్కి వచ్చి ఇప్పుడు ఒక్కొక్క ఫోటో ఇక్కడ మిగిలింది కదా, ఆ ఫోటోకి యాడ్ చేయాలి. సో ఈ ఫోటోకి ఆ ఎఫెక్ట్ వస్తే ఈ ఫోటోకి పేస్ట్. ఇది వదిలేసి దీనికి పేస్ట్. ఇక్కడ లాస్ట్లో అవి రెండు, ఇది ఒకటి మళ్ళీ ఫస్ట్ ఫోటో, 3 ఫొటోస్ యాడ్ చేస్తే కంప్లీట్. ఇంతే ఫ్రెండ్స్. వీడియో నచ్చితే ఒక లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయడం మాత్రం మర్చిపోవద్దు ఫ్రెండ్స్. ఈ వీడియో ఎలా అనిపించిందో కామెంట్లో చెప్పండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.